혹시 살면서 이건 진짜 숨기고 싶다 하고 애써 본 적 있으세요? 아마 누구나 한 번쯤은 그럴 텐데요. 오늘은 바로 그런 인간의 본성을 꿰뚫는 아주 오래된 지혜 하나를 같이 살펴보려고 합니다. 자, 바로 시작해 볼까요? 바로 이 말입니다. 사람이 숨길 수 없는 세 가지는 기침, 사랑, 그리고 가난이다. 어디선가 들어보신 분들 꽤 많으시죠? 정말 단순한 문장 같지만 사실 이 안에는 시대를 관통하는, 그래서 우리 모두가 맞아 하고 무릎을 탁 치게 만드는 그런 강력한 진실이 담겨 있어요. 아니 근데 왜 하필 이 세 가지였을까요? 왜 이 속담이 이렇게나 오랫동안 사람들 입에 오르내리면서 공감을 얻었을까요? 지금부터 이 세 가지가 상징하는 그 숨길 수 없는 진실들에 대해 한번 제대로 파헤쳐 보겠습니다. 사실 기침, 사랑, 가난은요, 그냥 세 가지 현상을 쭉 나열한 게 아니에요. 이게 진짜 중요한데 이들은 각각 우리 인간이 처한 근본적인 조건, 그러니까 우리의 몸, 즉 신체적인 부분과 우리의 마음, 감정적인 부분, 그리고 우리가 처한 현실, 바로 상황적인 부분을 기가 막히게 상징하고 있는 거죠. 자, 그럼 이 진실이라는 걸 한번 배부해보는 시간을 가져볼까요? 도대체 기침은 뭘 뜻하고 사랑은? 또 가난은 각각 어떤 깊은 의미를 담고 있는지 하나씩 자세히 들여다보겠습니다. 먼저 기침부터 볼게요. 이건 말 그대로 피할 수 없는 신체적인 진실을 말해요. 아시잖아요. 기침이라는 게 우리가 참아야지 한다고 해서 참아지는 게 아니죠. 이건 의식적으로 통제하기가 거의 불가능한 우리 몸의 반응이거든요. 아무리 참으려고 해도 결국엔 콜록 하고 터져 나오잖아요. 우리 몸이 얼마나 정직한지를 보여주는 아주 좋은 예시인 셈이죠. 다음은 사랑입니다. 이건 부정할 수 없는 감정의 진실이죠. 사랑이란 감정은 정말 신기하게도 아무리 꽁꽁 숨기려고 해도 결국엔 우리 표정이나 태도, 심지어는 목소리 톤에서 다 티가 나게 마련이에요. 사랑하는 마음은 어떻게든 새어나와서 상대방에게 전달되고야 마는 그런 강력한 힘을 가졌다는 거죠. 그리고 마지막, 가난입니다. 이건 우리가 어쩔 수 없이 마주해야 하는 상황적인 진실을 상징해요. 물론 좋은 옷을 입거나 해서 잠깐은 숨길 수 있을지도 모르죠. 하지만 결국엔 돈 때문에 뭔가를 포기해야 하는 그런 삶의 제약들이나 위축된 행동 같은 것들을 통해서 그 현실이 드러날 수밖에 없다는 의미입니다. 와, 이렇게 깊은 뜻이 있었다니. 그럼 대체 이렇게 심오한 지혜는 어디서 온 걸까요? 아마 많은 분들이 이 질문에 주저없이 한 권의 책을 떠올리실 거예요. 바로 탈무드. 그런데 과연 정말 그럴까요? 자, 지금부터 우리가 철석같이 믿어왔던 이 지혜의 출처 뒤에 숨겨진 진짜 이야기를 한번 추적해 보겠습니다. 생각보다 흥미로울 거예요. 특히 우리나라에서는요, 많은 사람들이 이 속담이 유대인의 지혜가 담긴 책, 바로 그 유명한 탈무드에서 나왔다고 알고 있어요. 거의 정설처럼 굳어져 있는 생각이죠. 하지만 이제 우리가 알고 있던 것과는 어쩌면 꽤 많이 다른 이 속담의 진짜 유래에 대한 이야기를 한번 시작해 보겠습니다. 반전이 있을 수 있습니다. 자, 그럼 진실은 뭘까요? 우리가 흔히 그렇다더라 하고 믿고 있는 통념과 학자들이 연구를 통해 밝혀낸 정설은 완전히 다른 이야기를 하고 있습니다. 이 표를 보시면 차이가 확 느껴지실 거예요. 우리가 알던 통념은 출처를 탈무드라는 딱 정해진 책으로 보잖아요. 근데 학계의 정설은 아니, 특정 출처는 없어. 이건 그냥 전 세계 사람들이 살면서 공통적으로 느낀 경험에서 나온 거야. 라고 말합니다. 전해진 방식도 달라요. 책에 기록된 교리가 아니라 그냥 입에서 입으로 전해져 내려온 민간의 지혜라는 거죠. 다시 말해서 이 속담의 정확한 출처는 사실상 추적이 불가능하고요. 어떤 공식적인 문헌에도 기록된 바가 없다는 겁니다. 이건 그냥 여러 문화권에서 공통적으로 발견되는 일종의 생활 밀착형 지혜 같은 거예요. 할머니의 할머니, 또 그 할머니로부터 입으로 전해져 내려온 거죠. 그러니까 한 명의 위대한 저자가 아니라 우리 모두의 경험이 함께 만들어낸 지혜라는 뜻입니다. 그럼 이거 출처도 불분명한 거네? 하고 실망하셨나요? 에이, 전혀 그럴 필요 없습니다. 이제부터가 진짜 중요한데요. 이 속담이 어디서 왔는지와는 상관없이 우리에게 주는 궁극적인 교훈, 바로
받아들임의 지혜에 대해 이야기해 볼 시간입니다. 이 속담의 진짜 가치는요, 어디서 왔는가가 아니라 무엇을 말하는가에 있거든요. 누가 말했는지가 중요한 게 아니라 그 내용 자체가 우리 삶의 본질을 너무나 정확하게 꿰뚫고 있다는 점이 바로 핵심인 거죠. 자, 그럼 이 속담이 주는 핵심 교훈을 3단계로 딱 정리해 볼게요. 첫째, 우리 삶에는 도저히 피할 수 없는 진실이라는 게 있다는 걸 인정하는 겁니다. 둘째, 바로 그런 진실들이야말로 우리 모두가 똑같은 인간이라는 걸 보여주는 증거라는 걸 깨닫는 거죠. 그리고 마지막으로 진짜 지혜는 이걸 억지로 숨기려는 데서 오는 게 아니라 그냥 그렇구나 하고 있는 그대로 받아들이는 데서 온다는 걸 이해하는 겁니다. 결국 이 속담이 우리에게 해주고 싶은 말은 이거 아닐까요? 그런 것들을 숨기려고 끙끙 앓기보다는 그냥 솔직하게 인정하는 편이 훨씬 더 현명한 거야. 그럼 마지막으로 여러분 스스로에게 질문 하나 던지면서 마무리하겠습니다. 지금 여러분의 삶은 어떤 숨길 수 없는 진실을 드러내고 있나요? 한 번쯤 조용히 생각해 볼 만한 질문인 것 같습니다.